সম্মানিত অইবা না ওই চাচা, ওই চাচার লিগে অইলো ই বদরগাজী আইয়া যাইমু। যাক, এই মুহূর্তে আপনাদের প্রার্থী মুক্তা আপনাদের সামনে বক্তব্য রাখবো। আইতে আমার লেট অই গেছে ভাই সাব, লেট অইবার কারণ আছে, নির্বাচন তো করার কথা আছিল না। ওই যে সুমন ভাই কইছিল যে যদি দেখো কুনু দিন আমার পরে চুনারুঘাটের হাল কেউ ধরে তে মুক্তা ইব্রাহিম, আমার ইএমটিভি পেজো চার্জ দিয়া দেখইন। একটা দুঃখে আইছি, খালি কইন মহিলা ভাইস চেয়ারম্যানের কাজ নাই, কাজ নাই, কাজ নাই, খালি চেয়ার, চেয়ার ছাইড়া দেও। ফেসবুক থাকি মাসে 2 থেকে 3 লাখ টেকা ইনকাম করি, স্টাম্পো সাইন দিয়া দিমু। উন্নয়নের জন্য প্রতি মাসে 1 লাখ টেকা বরাদ্দ দিলাম চুনারুঘাটের লিগা। কথা বুঝছইন না? যারা কইন কাজ নাই, কাজ নাই, 1 লাখ টেকা স্টাম্পো সাইন দিয়া চুনারুঘাটের উন্নয়নের লিগা দিয়া দিলাইমু প্রতি মাসে। আমি আর কথা কইতাম না, এই মুহূর্তে আপনাদের সামনে বক্তব্য নিয়া আসবে মুক্তা। মুক্তারে অনুরোধ করমু, ইখানো মা চাচিরা আইছইন মুক্তার নাম হুনিয়া, তো সবার কাছ থেকে দোয়া নেওয়ার জন্য। যত মহিলা মানুষ, বাজার হাটো মহিলা মানুষের বক্তব্য দেওয়া সাজে না। অখন তো বিপদো পড়ি গেছি গা চাচা, বিপদো পড়ি গেছি গা, অতলা মানুষ, রাইত পাইয়া নির্বাচন। যদি আপনারা অনুমতি দেন, মুক্তায় আপনারার দ্বারা দোয়া চাইবো। হ্যাঁ? আসসালামু আলাইকুম আমার বদরগাজীবাসী, আপনারা সবাই ভালা আছইন নি? এখন আপনারা তো আমার হাজব্যান্ডের বক্তব্য শুনছইন, এখন আমি বেশি বক্তব্য দিতাম না। আপনারার দ্বারা একটাই চাওয়া, একটাই অনুরোধ, আপনারা আমারে একটা ভোট দিবাইন, আমারে একটা ভোট দিবাইন নি? এখন আপনারা খালি ভোট দিতাইন না, দেওয়াইতাইন না মানুষের আতানি। যারা যারা ওই আছে চুনারুঘাট উপজেলার ভিতরে, আপনারার আত্মীয় স্বজন সবাইরে কইতাইন আমারে একটা ভোট দিতো। আমি শুধু চুনারুঘাটের এই অসহায় এবং গরিব দুঃখী যারা আছে তারার আমি সেবা করতাম চাই। আর আপনারা যারা ওই আছইন, টেকা পয়সা কম বেশি আছে, আপনারারে রাস্তাঘাটো যদি পাই ফাঁস অইয়া বালা বুরা জিঙ্গাইলে আপনারার মনটা খুশি অইবো না? আপনারারে কুনু আমি টেকা পয়সা ধন দৌলত দিয়া খুশি করতা পারমু নি? আপনারা শুধু আমারে একটা ভোট দিতাইন এবং দোয়া করতাইন আমার লাগিয়া, আপনারার লাগিয়াও দোয়া রইলো। ধন্যবাদ সবাইরে, আসসালামু আলাইকুম।